สวัสดีครับ เอฟซี มื้อนี้น้องดุกดิกตามแนวทางจากกุมารน้อยให้ เพราะว่าเนื่องจากนางเอาว่าหั้นไปทางลาวเบิดแล้ว ข้ามโขงไปเบิด มื้อนี้ก็สิได้ให้น้องดุกดิกขอเอานำกุมารใหม่งวดนี้ มื้อนี้ พอได้ไปเป็นแนวทางอีก ถ้าไปในเพจของน้องดุกดิกผู้ใดก็ซื้อไปเล่นไปทางหวยลาวโลดเด้อ เอฟซี ถ้าไปทางเพจของผม ของอาจารย์อ๊อดก็ให้ไปทางไทย นี่ครับ กุมาร เพิ่นก็สิได้ขอจากกุมารนี่ล่ะมื้อนี้ ให้ทำพิธีขอจากกุมาร เดี๋ยวเบิ่งว่าเพิ่นสิประทานมาตัวไหนอีก สิมาแบบไหนก็ให้มันฮู้เบิ่ง เดี๋ยวให้น้องดุกดิกได้จุดธูปจุดเทียนก่อน เดี๋ยวผมก็สิพยายามสวดให้เขา เพราะเนื่องจากน้องเขาสวดยังบ่ทันเก่ง เขาสวดยังบ่ทันอันนี้ ถ้าเขาสวดเองเขาก็สวดได้อยู่ แต่ว่าบ่ทันเก่ง บ่ทันแข็ง ก็บ่ทันกล้าปล่อยสิ่งศักดิ์สิทธิ์ สิ่งไหนที่มันมองบ่เห็น เฮาก็บ่ทันกล้าปล่อย เขาตัวน้อย ครับ ขอให้เอฟซีเป็นแรงเชียร์แรงใจให้น้องดุกดิก มีกำลังใจได้หาคิดค้นแนวทางให้ต่อไป กดติดตามของช่องของน้องดุกดิกไว้ มันก็ไปทั้งลาวทั้งไทยนั่นล่ะ แต่ว่าเพจของน้องดุกดิกผมสิบ่ได้เอามาสรุปเป็นเลขไทย แต่ไปเพจทางของผมน่ะ ผมก็สิได้สรุปเป็นหวยไทย ต้องให้เอฟซีเข้าใจในจุดนี้ ถ้าผู้ใดอยากซื้อก็ซื้อไปได้เลย แต่ว่าผมสิได้ชี้แจงถ้าเป็นหวยไทยอย่างเดียว คือของวันที่ 16 งวดวันที่ 16 อย่างเดียว ผู้ใดต้องการไปทางข้ามโขงก็ไปเลย ได้เลย บ่เป็นหยัง บ่มีปัญหา ถ้าเบิ่งเพจของน้องดุกดิกโดยตรงนั่น ไปทางลาวให้เบิดโลด ออกทุกคืนครับ บ่ไปสามัคคีก็ไปพัฒนา สามัคคี วีไอพี ไปตลอดเลย จุดธูปจุดเทียนขึ้น จุดมา จุดเทียนน่ะ ใครบอกว่าไปจุดเล่มเดียว เอานี่เด้ จุดเล่มหนึ่งเข้าไปอีกอัน จุดเทียนจุดสองเล่มตัว เล่มสำรองเล่มใหญ่อยู่หั่น เอาไฟแก๊สมา ธูปจุดละติ หัวหลุดเบิดเลยตินี่ หัวหลุดเลย แล้วก็ไปเช็ดเลย อันนี้ก็หลุด เดี๋ยวเอาเก็บออกไป อย่าของมาอยู่ในนี่เกะกะ ที่พอสวดมนต์เฮ็ดอันนั้นเฮ็ดอันนี้ เอา ไหว้พระ อิมินาสักกาเรนะ ตังพุทธังอภิปูชยามิ อิมินาสักกาเรนะ ตังธัมมังอภิปูชยามิ อิมินาสักกาเรนะ ตังสังฆังอภิปูชยามิ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ สาธุ สาธุ ยกขันครูขึ้น สาธุ ปะริตวานะ เมตตัง สะเมตตา ปะทันตา อะวิชชิตัง จิตตะปะริตตัง ภะณันตุ สัคเค กาเม จะ รูเป สิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุณะคะหะเน เขมันตุหิ เขเต โอมาจายันตุ เทวา ชะละถะละวิสะเม ยักขา คัมภันธะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา สาธุ สาธุ ตั้งจิตอธิษฐานเอาให้เราดีๆ สวดให้มันได้เด้อ ปู่เฒ่าเอ้ย อยู่ปู่เพิ่นปกปักรักษาอยู่นี่ โปรดประทานพรให้ลูกให้หลานหน่อยเด้อ ประทานให้กุมารน้อยเนี่ยนั่น อออกให้ได้เด้อ กุมารน้อยเอ้ย ประทานพรให้ได้เด้อ 654 เลขอีหยังเนาะ มันออกมาจากเสียงว่า 654 วะนะ 654 654 เลขกุมารไหนน้อยเนาะ กุมารไข่ กุมารไข่ 654 654 กุมารไข่ กุมารไข่ 654 65 65 64 6 64 54 กุมารไข่พะนะ กุมารไข่ กุมาร กุมารไข่ กุมารไข่เอ้ย ขอให้โชคให้หมานเด้อ กุมารไข่ มีโชคมีหมานเด้อ บ่ว่าตั้งแต่ปลายทางนี่ล่ะ ขอให้มันเข้า 654 สิเข้าวันพระเด้อ กุมารไข่เอ้ย มื้ออื่นนี่เด้อ ได้เวลามื้ออื่นนี่เด้อ เป็นวันพระวันเจ้าแล้ว อย่าตั๋วเด้อ กุมารไข่ ขอให้มาตรงๆ เด้อ กุมารไข่ เดี๋ยว เอา ออกกะตินี่ ตัวน้อย ตัวน้อย 654 เอา เดี๋ยวได้เอาให้เพิ่นเบิ่งแหน่ ให้มันมั่นคงเด้อ ให้มันแม่นๆ เด้อ อย่าอันนี้เด้อ เฮ็ดอันไหนลงไปให้เพิ่นได้เชื่อถือ ใส่เบิ่ง กุมารน้อยเอ้ย เนี่ย เอฟซี 654 ผมขยายไว้ 65 64 54 ที่ได้อัดมาไว้ให้ เอา ได้แคปเอาเด้อหน้าจอบัดนี้ เอฟซี ทุกผู้ทุกคน เอา เก็บไว้ซะบัดนี้ เสสังเพิ่น เออ เสสังลาออก กราบไหว้ดีๆ เฮ็ดอีหยังดีๆ เตรียมตัวออก วันนี้น้องดุกดิกกำลังลาพระลาเจ้าออก เอา ไปดับธูปดับเทียนซะบัดนี้ ดับเทียนครับ ดับเทียนน่ะ ถือของออกมา เออ เก็บของออกมาซะบัดนี้ นี่ครับผม กุมารไข่ นี่เด้อ กุมารไข่เอ้ย จงโปรดจงไพร ให้มาตรงๆ เด้อ อันนี้ก็ลูกแม่ ก็มีแต่แม่ อันนั้นก็พระราชินี เพิ่นก็อยู่กับกุมารไข่อยู่หั่น เอา บัดนี้ท้ายสุดนี่ก็ขอให้เอฟซีจงมีโชคมีหมานนำกันสู่ผู้สู่คน อย่าลืมกดไลค์กดแชร์ กดเป็นกำลังใจทางช่องของน้องดุกดิกแหน่ ของอาจารย์น็อตพาเฮงแหน่ เออ เอา ขอให้อยู่ดีมีแฮง ความเจ็บจะได้ ความไข้จะมี ขอให้มีโชคมีหมานนำกันสู่ผู้สู่คน สวัสดีครับ